హాయ్ పిల్లలు, ఈరోజు కథ పేరు సమయస్ఫూర్తి. సమయస్ఫూర్తి అంటే ఏ టైంకి ఎలా రియాక్ట్ అవ్వాలో అలా రియాక్ట్ అవ్వడం అన్నమాట. అనగనగా ఒక పక్షుల జంట వేరే ప్రాంతం నుంచి వలస వచ్చి ఒక తోటలో ఒక పెద్ద చెట్టు మీద గూడు కట్టుకున్నాయి. వలస అంటే జర్నీ అన్నమాట. ఆ చెట్టు కింద ఒక పాము చాలా కాలంగా నివసిస్తూ ఉండేది. ఆ విషయం ఈ పక్షులు గమనించలేదు. ఒకరోజు పక్షులు తమ గూటిలో వాటి గుడ్ల నుంచి ఆహారం కోసం బయటికి వెళ్ళాయి. అవి తిరిగి వచ్చేసరికి పాము ఆ గుడ్లను తినేసింది. పక్షులు చాలా బాధపడ్డాయి. తర్వాత చాలాసార్లు పాము అదే విధంగా పక్షుల గుడ్లు తింటూ ఉండేది. పక్షులకు పాముపై చాలా కోపం వచ్చింది. దీన్ని ఎలా అయినా చంపేయాలి, లేకపోతే మనలాగే వేరే పక్షులు కూడా బాధపడతాయి అని అనుకున్నాయి. ఒక చక్కని ఉపాయం చేశాయి. ఉపాయం అంటే ప్లాన్. దాని ప్రకారం వీరు నివసిస్తున్న చెట్టుకి రాణివాసానికి కొంచెం దగ్గరలో ఉంటాయన్నమాట. రాణివాసం అంటే రాణి ఉండే ఇల్లు. ఒకరోజు రాణి తన నగలన్నీ గట్టు మీద ఉంచి తటాకంలో స్నానం చేయడానికి దిగుతుంది. తటాకం అంటే వాటర్ పాండ్. వాటర్ ఉంటాయి కదా, అదను కోసం ఎదురు చూస్తున్న పక్షి రాణి నగ ఒకటి తీసుకుని ఎగురుకుంటూ వెళ్తుంది. దానిని చూసిన భటులు పక్షి వెనకాల పడతారు. పక్షి అలా ఎగురుకుంటూ వెళ్ళి ఆ నగను పాము పుట్టలో పడేస్తుంది. అది చూసిన భటులు నగల కోసం పాము పుట్టను తవ్వుతారు. దానిలో ఉన్న పాము బుస్ అని బయటకు వస్తుంది. దానిని భటులు కర్రతో కొట్టి చంపేస్తారు. రాణి నగను తీసుకొని వెళ్తారు. ఇదంతా పక్క నుండి గమనిస్తున్న పక్షులు తమను ఎంతకాలం పట్టి పీడిస్తున్న పాము చనిపోయినందుకు ఆనందిస్తాయి. పట్టి పీడించడం అంటే చాలా ఇబ్బంది పెట్టడం అని అర్థం. ఈ కథలో నీతి ఏమిటంటే చిన్న ఆలోచన కూడా పెద్ద ఫలితాన్ని ఇస్తుంది.